안녕하세요. 장사주 장명연구소입니다. 오늘은 눈썹 관상 두 번째 시간을 가져보도록 하겠습니다. 눈썹은 고서의 미시인륜 자기성이라 할 정도 눈썹이 높이 나고 깨끗하며 윤기 있으면 일생 동안 명예가 높고 사방의 이름을 떨친다고 하였습니다. 지금부터 눈썹 관상 2탄 바로 시작하겠습니다. 1. 눈썹이 너무 낮아서 눈을 압박하듯 누르는 현상은 눈썹이 단짝인 눈에게 핍박을 주는 형상으로 남녀관계가 즉 부부금술이 좋지 않고 재산을 지킬 수 있는 힘이 약합니다. 2. 짧은 눈썹이란 눈보다 길이가 작은 눈썹으로 이러한 눈썹을 가진 사람은 재물복이 없습니다. 또한 배우자 운이 나쁘며 혼자 사는 경우가 많고 심성이 고독합니다. 이러한 눈썹을 가진 사람은 눈썹 성형할 것을 추천드립니다. 3. 길게 뻗은 눈썹은 이마의 복록을 다 받을 수 있으며 총명하고 재물운도 좋고 배우자 운이 좋아 배우자에게 사랑받습니다. 4. 눈썹 중간이 끊어진 사람은 형제 중에 일찍 몸이 아프거나 단명하신 분이 계시며 형제들과 떨어져 살며 관계가 좋지 않습니다. 5. 눈썹과 눈썹 사이가 가까우면 마음 씀씀이가 나쁘며 어리석고 운이 지극히 좋지 않습니다. 형제간 사이도 좋지 않으니 눈썹 성형을 하실 것을 추천드립니다. 이유는 인당 즉 명궁을 침범하고 있는 형상이기 때문입니다. 눈썹을 주택에 비유하면 용마름 즉 비바람을 막아주는 지붕이라고 할 정도 중요한 기관입니다. 사람의 인생은 눈썹처럼 흐릅니다. 때로는 진하고 때로는 옅어지지만 결국 자신만의 길을 그리죠. 당신의 눈썹이 아름답게 정돈되어 있다면 그건 이미 인생이 정돈되고 있다는 뜻입니다. 오늘 영상 끝까지 함께하신 여러분, 복운이 함께하길 바랍니다. 다음 시간은 눈썹 관상 3탄 준비합니다. 기대하셔도 됩니다. 구독은 복을 부르는 약속입니다.